পরওয়ারদিগারে আলমর নবীয়ে বয়ান ফরমার, এক সাহাবী রসুলর দরবারর মইধ্যে আইস্যে, আইয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মান আবাররু, আঁরা হাল্লয় ভালা ব্যবহার গরিগম, মা বাপ দুইজনর মইধ্যে হাল্লয় সৎ ব্যবহার গরিগম? পয়গম্বরে হঅদ্দে, ক্বালা উম্মুকা, ও সন্তান, তুঁই মার লয় ভালা ব্যবহার গরো। ও আমার সাহাবী, মার লয় ভালা ব্যবহার গরো। দ্বিতীয় নম্বরর মইধ্যে আবার হঅর সুম্মা মান, হাল্লয় ভালা ব্যবহার গরিগম? দ্বিতীয় নম্বরর মইধ্যে হঅদ্দে মার লয় ভালা ব্যবহার গরো। 3 নম্বরর মইধ্যে আবার হঅদ্দে, ও পয়গম্বর, আমি সন্তান হিসাবে মা বাপ দুনোজনর মইধ্যে হাল্লয় সৎ ব্যবহার গরিগম? 3 নম্বরর মইধ্যে বয়ান ফরমার, মার লয় সৎ ব্যবহার গরো। চতুর্থবারর মইধ্যে আবার ফুছর গরিগিয়ে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মা বাপ দুনোজনর মইধ্যে হনে সৎ ব্যবহার ফাইবো? চতুর্থবারর মইধ্যে হঅদ্দে বাফর লয়। তইলে তিনবার হইয়্যে মার হতা, চতুর্থবারর মইধ্যে হঅদ্দে বাফর হতা। তইলে বুঝা যাদ্দে মার হকল দি সবচেয়ে বেশি। সুবহানাল্লাহ। اپنی ماں باپ کا تو دل نہ دکھا، دل نہ دکھا۔ اپنی ماں باپ کا تو دل نہ دکھا، دل نہ دکھا۔ اپنی جنت کو خدا کے لیے دوزخ نہ بنا۔ اپنی جنت کو خدا کے لیے دوزخ نہ بنا۔ میرے مالک، میرے آقا، میرے مولا نے کہا، اپنی ماں باپ کا تو دل نہ دکھا، دل نہ دکھا۔ اپنی جنت کو خدا کے لیے دوزخ نہ بنا۔ باپ کے پیار سے اچھی کوئی دولت کیا ہے؟ ماں کا آنچل جو سلامت ہے تو جنت کیا ہے؟ یہی راضی تو نبی، راضی ہے، راضی ہے خدا۔ اپنی ماں باپ کا تو دل نہ دکھا، دل نہ دکھا۔ اپنی ماں باپ کا تو دل نہ دکھا، دل نہ دکھا۔ কবি হত সুন্দর বয়ান ফরমার। এই কবিতা ইবার ভিতরে মা বাবার হক বেগ্গিন হইয়ে নি। সুবহানাল্লাহ। হয়তো মা বাপ যদি তোঁয়ারে জুলুম গইল্লো, তুঁই মা বাবারে হষ্ট ন দিও, মারদ্দে রে, হয়তো আঁর মায়ে আঁরে মারদ্দে। আল্লাহর পয়গম্বরর সাহাবী হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু এক সময় আল্লাহর পয়গম্বরর দরবারর মইধ্যে আইস্যে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর মায়ে আঁরে মাইরগে। হঅদ্দে কিল্লা মাইরগে দে? অনর দরবারত আইয়্যে, আঁর মায়ে আঁরে মাইরগে। পয়গম্বরে হঅদ্দে, আমার সাহাবী আবু হুরায়রা, ইন তুঁই এবং তোঁয়ার মার মুআমালা, মা ছেলের মুআমালা, ইন আঁরে হঅনর দরহার নাই। কি হইয়্যে? নাকি মাইত্তে হইয়্যে? মায়ে মাইরগে, হারে? আবু হুরায়রারে। আবু হুরায়রা হন? صدہزاراں شبلی و صدہا جنیدی، خاک پائے ابو ہریرہ کی رسد۔ صدہزاراں شبلی و صدہا جنیدی، خاک پائے ابو ہریرہ کی رسد۔ রসুলর সাহাবী অলর মইধ্যে বড় মুহাদ্দিস, ইবার নাম আবু হুরায়রা। রসুলরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরে আঁর আম্মাজানে মাইরগে। রসুলে হঅদ্দে, তুঁই এবং তোঁয়ার মার ব্যাপার, আঁত্তু কিছু গরনর নাই। আবু হুরায়রা হঅদ্দে, ইয়া রাসূলুল্লাহ, তইলে অনে এক্কান হাজ গরন, আমার আম্মাজানর লাই দোয়া গরন। সুবহানাল্লাহ, সুবহানাল্লাহ না? আঁর মাজানর লাই দোয়া গরি দন। আল্লাহর নবীর সাথে সাথে আবু হুরায়রার আম্মাজানর লাই দোয়া গরি দিয়ে, আল্লাহুম্মাহদি উম্মা আবি হুরায়রা। এহন দোয়া যেত্তে গরিগিয়ে বলে, রসুলর সাহাবী আবু হুরায়রা সাথে সাথে দৌড়। রসুলে হঅদ্দে, দৌড়র কা ও? ও আবু হুরায়রা, দৌড়র কা? হযরত আবু হুরায়রা হঅদ্দে, হুজুর, অনর দোয়া তো আল্লাহর হাছে কবুল অইয়ে গই। অনর দোয়া আগে ফোঁছে নাকি আঁই আবু হুরায়রা আগে ফোঁছি, ইয়ান এক্কান মাফিবল্লা চাইদ্দে। হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু দুঁর মারিয়েরে বাড়ির মইধ্যে গিয়ে, বাড়ির মইধ্যে যাইয়েরে দেহের দে, মায়ে গোসল টোসল গরি মুসলমানর লাই রেডি থাইক্যে, সুবহানাল্লাহ। তইলে বুঝা যার আবু হুরাইরাত্তুন বারে রসুলর দোয়া আগে গিয়ে, রসুলর দোয়া আগে গিয়ে দে না? দোয়া আগে ফঁইছ্যে দে তো, আবু হুরাইরা ফঁইছিবার আগে মুসলমান অইবল্লা বই থাইক্যে। সাথে সাথে কালিমা ফড়ি কি অই গিয়ে? মুসলমান অই গিয়ে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, জিকির গরি, লা ইলাহা ইল্লাল্লাহ, লা। عطار ہوں، رومی ہوں، رازی ہوں، غزالی ہوں، کچھ ہاتھ نہیں آتا جز آہِ سحرگاہی۔ اللہ اللہ اللہ، لا الہ، لا الہ الا اللہ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই বিষয়ে হতা হইতে চাইলে বউত লাম্বা। আর কিছু সংক্ষিপ্ত হতা হই, বিষয় দিয়ে দুয়া। নামাজর গুরুত্ব, মা বাবার হক। মা বাবার হক লই যদি হতা হই দে, কমপক্ষে 3-4 ঘন্টা হওয়া ফরিবো। তই পরিপূর্ণ হতার হক আদায় অইবো। এক সাহাবী রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মা বাবা আঁরাত্তুন কি হক ফাইবো? আল্লাহর পয়গম্বরে বয়ান ফরমার, ওমা জান্নাতুকা ওয়া নারুক, মা বাপ তোঁয়াল্লা বলে জান্নাত বনিবো অথবা জাহান্নাম বনিবো। তুঁই যদি মা বাবার খেদমত গরো, মা বাবাত্তুন দোয়া লইলে, সেই মার মাধ্যমে, সেই বাবার মাধ্যমে তুঁই জান্নাতত যাইবা।